హాయ్ ఫ్రెండ్స్, చూడండి మనమైతే ఇది తొలికోత కోస్తామండి. ఈ గ్రాస్ వేసి మనకి నెల రోజులు అవుతుంది. నెల రోజుల తర్వాత కొద్దిగా హైట్ పెరిగిందండి మనకి, అంటే 3.5 ఫీట్ ఇలా వచ్చింది చూడండి. దీన్ని అలాగే తుంగగడ్డి కూడా వచ్చిందండి. తుంగగడ్డి చూడొచ్చు, తుంగగడ్డి బాగా పెరిగేసింది. అందుకనే హైట్ తక్కువ ఉన్నప్పుడు మనం కోసి పడేస్తున్నామండి. చేపలకి పెద్ద చేపలు కానీ చిన్న చేపలు కానీ ఏమైనా తినేస్తాయి కదా, మనం ఇంకా కట్ చేయడం కానీ ఇంకేం ఉండదు. ఇలా కోసేసి డైరెక్ట్ తీసుకెళ్ళి పడేస్తామండి. ఇంకొక పొలం ఉంది కదా, అది కూడా వస్తుంది. నెక్స్ట్ చేపలు ఎలా తిన్నాయి ఏంటి, ఈ గడ్డి ఏదైతే వేసామో చేపలు ఎలా తిన్నాయి ఏంటి అని నెక్స్ట్ మన ఛానల్లో వీడియో వస్తుంది ఫ్రెండ్స్. మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇలా మొదట కోసేస్తున్నాం. కోసేసి కొద్దిగా యూరియా ఏదైనా వేసేసి మనం వాటర్ పెట్టిస్తే మళ్ళీ మంచిగా గ్రో అవుతుంది గ్రాస్ అనేది. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్ బాయ్.